الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم تسليما كثيرا، أما بعد. އާދެ، ސިލްސިލާކޮށް މި ގެންދެވޭ ދަރުސްތަކުގެ ތެރޭގަ މިއަދު އާދެ އަލިއަޅުވާލަން ގަސްތުކޮށްފައިވާ ކީރިތި ޤުރުއާނުގައިވާ ޙާދިސާއަކީ މީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ކުޅަދުންވަންތަކަމާ، އެކަލާނގެ މުޢުޖިޒާތްވަންތަކަން އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދޭ ޙާދިސާއެއް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 100 އަހަރު ވަންދެން މަރު ގެންނެވުމަށްފަހުގަ އެކަލާނގެ އަލުން ދިރުއްވެވި ބޭކަލެއްގެ ވާހަކައިން އެކަލާނގެ ބަޔާންކޮށްދެއްވާފަ ޙާދިސާއެއް. މިގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްރާހީމްގެފާނުގެ ޙާދިސާއެއް ބަޔާން ކުރެވުމަށްފަހުގަ، އިބްރާހީމްގެފާނުގެ އިން ޙާދިސާއެއް ގޮތުގަ އެކަލާނގެ ބަޔާންކޮށްދެއްވާފަނީ، އޭރުގަ ހުރި ރަސްގެފާނާ ދެމެދުގަ ހިނގާދިޔަ ޙާދިސާއިން އިބްރާހީމްގެފާނާ ދެމެދުގަ، އިބްރާހީމްގެފާނު ބަޔާން ކުރެއްވެވި ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ދިރުއްވަވާ އަދި އެފަދައިން މަރު ގަންނަވާ ފަރާތް. ކޮންމެއަކަސް ރަސްގެފާނު ވެސް މި ބުނަނީ ތިމަންނަ ވެސް މީ މަރު ގެނެސް އަދި އެފަދައިން ދިރުވާ މީހަކީމޭ. އޭގެ ފަހުގަ އިބްރާހީމްގެފާނު ޙުއްޖަތް ބަޔާންކޮށްދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރު އިރުމަތީ ފަރާތުން އަދި އަރުއްވަވައި، އަދި ހުޅަނގު ފަރާތަށް އެ އިރު އޮއްސަވައި. އެހެމާ ރަސްގެފާނަށް އެ ބާރު ލިބިގެންވާ ކަމުގަ ވަނީނަމަ، އިރު ހުޅަނގު ފަރާތުން ގެނެސް ބަލާށި. ކޮންމެއަކަސް އެ ޙާދިސާޔާ ގުޅިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކޮށްދެއްވަވަނީ އެހެން ޙާދިސާއެއް، ހަމަ މަރުވުމާ ދިރުވުމާ ގުޅޭ ޙާދިސާއެއް އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޤަރާ ސޫރަތުގެ 259 ވަނަ އާޔަތުގަ މި ޙާދިސާ ބަޔާން ކޮށްދެއްވާފަ. ކޮންމެއަކަސް މިގޮތަށް މި މަރު ގެންނެވި ބޭކަލަކީ ކޮން ބޭކަލެއްތޯޔާ މެދުގަ ތަފްސީރު ޢިލްމުވެރިންގެ މެދުގަ އެބަހުރި ވާހަކަ ދައްކަވާފަ. މިގޮތުން އެންމެ މަޝްހޫރު އަދި އެންމެ ގިނަ ބޭކަލުން މި ބުރަވެވަޑައިގަންނަވާ ބޭކަލަކީ އެއީ ބަނޫ އިސްރާއީލުގެ ތެރެއިން ވި ބޭކަލެއް އެއީ. އަދި ޢުޒައިރުގެފާނުގެ ވާހަކަ. ޢުޒައިރުގެފާނު ކަމުގަ އެ ބޭކަލެއް. އެހެންނަމަވެސް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ކޮން ބޭކަލެއް ކަމެއް ސީދާ ޒިކުރު ކުރައްވާފައެއް ނުވޭ. އެހެނަސް ތަފްސީރު ޢިލްމުވެރިން ބަޔާން ކޮށްދެއްވާފަނީ ތާރީޚީ ގޮތުން އަދި އެފަދައިން އައިސްފަ ހުރި އެކި އެކި ރިވާޔަތްތަކަށް ބުރަވެ، އެ ބޭކަލަކީ އެއީ ޢުޒައިރުގެފާނު ކަމުގަ، އަދި ޢުޒައިރުގެފާނަކީ އެއީ ނަބީ ބޭކަލެއްތޯ ނުވަތަ ޞާލިޙް ބޭކަލެއްތޯޔާ މެދުގަވެސް ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފް އައިސްފަވޭ. މިގޮތުން ބޮޑަށް ބުރަވެވޭ ބުރަވުމަކީ ގިނަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ ޢުޒައިރުގެފާނަކީ އެއީ ނަބީ ބޭކަލެއް ނޫން ކަމުގަ. އެއީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކިބައިން އިމާމް އަބޫ ދާއޫދު ގެންނަވާފާ ރިވާޔަތެއްގަ ބަޔާން ކުރައްވާފަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަނީ، وما أدري عزير نبي هو أم لا. ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވައި، ޢުޒައިރުގެފާނަކީ ނަބިއްޔެއްކަމެއް ނުވަތަ ނޫންކަމެއް. އެހެންކަމުން ގޮތުގަ ހުރިހާ ބޭކަލުން ވެސް، ތާރީޚީ ހުރިހާ ބޭކަލުން ވެސް އަދި ތަފްސީރު ޢިލްމުވެރިން ވެސް ބަޔާން ކުރައްވާ. ކޮންމެއަކަސް މި ޙާދިސާއަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ، ގިނަ ބޭކަލުން ބަޔާން ކުރައްވާފަނީ މި ޙާދިސާ ހިނގާފަވާ ބޭކަލަކީ މި ޢުޒައިރުގެފާނު ކަމުގަ. ޢުޒައިރުގެފާނަކީ ބަނޫ އިސްރާއީލުގެ ތެރެއިން ތައުރާތު ހިތުދަސް ކުރައްވައިގެން ހުންނެވި ޞާލިޙު ހެޔޮ ބޭކަލެއް. ކޮންމެއަކަސް ނަބީ ބޭކަލެއްތޯއާ މެދުގަ ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފް އައިސްފަވަނީ. ކޮންމެއަކަސް ޢުޒައިރުގެފާނު ބައިތުލް މަޤްދިސުން ބޭރުގަ އުޅުއްވުމަށްފަހުގަ، އެކަލޭގެފާނު ސުޅުއްވަމުން ގެންދެވި ބައިތުލް މަޤްދިސްގަ، ބައިތުލް މަޤްދިސް އެއީ މަސްޖިދުލް އަޤްޞާ ހިމެނޭ ހިސާބު، އެ ރަށް އެއީ. ކޮންމެއަކަސް ޢުޒައިރުގެފާނު ބައިތުލް މަޤްދިސުން ބޭރުގަ އުޅުއްވުމަށްފަހުގަ، އެކަލޭގެފާނުގެ ރަށަށް އެނބުރި ވަޑައިގެންނެވި އިރުގަ، މުޅި ރަށް މިއޮތީ މުޅިން އެހެން ގޮތަކަށް މުޅިން ބަދަލުވެފަ. އެ ރަށަށް ވެރިކަމެއްގެ ފަރާތުން އައި ލަޝްކަރަކުން މުޅި ރަށް އެއްކޮށް ހަލާކުކޮށްލާފަ. މުޅި ދަނޑުތަކާ އެއްޗިސް އެއްކޮށް ހަލާކުވެފަ. މީހުން އުޅޭ ގޯތި ގެދޮރު ވެސް އެއްކޮށް ޚަރާބުކޮށްލާފަ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަން ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވާފަނީ، أو كالذي مر على قرية وهي خاوية على عروشها. ނުވަތަ ކަލޭގެފާނު އެނގިވަޑައިގަންނަވާތޯއޭ، އެ ރަށެއް ހަލާކުވެ ވީރާނަ، މާނަ އެރަށުގެ ފުރާޅުތަކާ އެއްޗިހި ވެއްޓި އެއްކޮށް ހަލާކުވެފައިވާ ރަށެއްގެ ކައިރިން ވަޑައިގެންނެވި ބޭކަލެއްގެ މިސާލު، އެބޭކަލެއްގެ ވާހަކަ. ކޮންމެއަކަސް ޢުޒައިރުގެފާނު އެ ރަށް ދެކެވަޑައިގެންނެވި ހިނދުގަ އެކަލޭގެފާނު މި ހިތާ ހިތާ ސުވާލު މި ކުރެވެނީ، މިގޮތަށް އެއްކޮށް ޚަރާބުވެފަ، މުޅިން އެއްކޮށް ހުރިހާ އެންމެން މަރުވެ، ހުރިހާ އެންމެން އެއްކޮށް މުޅި ރަށް އެއްކޮށް ފަޅުވެފަ ވަނީ. މުޅި ގޯތި ގެދޮރު ހުރިހާ ތަނެއް އެއްކޮށް ހަލާކުވެފަ. މާނައަކީ ދެން ދިރުމެއް އަންނާނެ ކަމުގެ އެއްވެސް ކަހަލަ އަލާމާތެއް އެ ރަށުން ފެންނާކަށެއް ނެތް. އެހާވަރަށް އެ ރަށް އެތީ އެއްކޮށް ހަލާކުކޮށްލާފަ. ކޮންމެއަކަސް ޢުޒައިރުގެފާނު ވަޑައިގެން މި ސުވާލު ކުރައްވަނީ، ހިތާ ހިތާ މި ސުވާލު ކުރައްވަނީ، أنى يحيي هذه الله بعد موتها. މިރަށް މިގޮތަށް ހަލާކުވުމަށްފަހުގަ ކިހިނަކުންހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިރަށް އަނެއްކާ އަލުން ދިރުއްވަނީ؟ މާނައަކީ އެ ރަށް އަނެއްކާ ވަޒަންވެރި ކުރުވާ، މީހުން ވަޒަންވެރިވެ، އެ ރަށަކީ އެ ދިރުން ލިބިގެންވާ ރަށެއްގެ ގޮތުގަ ކިހިނަކުންހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވަނީ؟ ކޮން ފަދަޔަކުން ހެއްޔޭ؟ އެއްވެސް ހާލެއްގަ މި ސުވާލު ކުރެއްވެވީކީ، އެއްވެސް ހާލެއްގަ އިންކާރު ކުރުމުގެ ގޮތަކުން ނޫން، ﷲ ސުބްޙާނަހޫ ކުޅަދުންވަންތަކަމާ މެދުގަ އިންކާރު ކުރުމުގެ ގޮތަކުން ނޫން. އެހެންނަމަވެސް އެއީ ތަފްސީރު އިތުރަށް ކިހިނަކުންތޯ ޢަޖާއިބު ވުމުގެ ގޮތުން. ކިހިނަކުންހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިރަށް މިގޮތަށް މިހާވަރަށް ހަލާކުވެފަ އޮތުމަށްފަހުގަ މިރަށް ދެން ދިރުއްވަވާނީ، މިރަށް އާބާދު ކުރައްވަވާނީ؟ ކޮންމެއަކަސް މި ސުވާލު އެ ބޭކަލަކު މި ކުރައްވަނީ ހިތާ ހިތާ ކިހިނަކުންތޯ؟ ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގެންނެވީ އެ ޢަޖާއިބު ކުރަނިވި ކަންތައް އެކަލޭގެފާނަށް ދެއްކެވުމަށް. ކޮންމެއަކަސް އެކަލޭގެފާނު ވަޑައިގެން، އެކަލޭގެފާނު އުޅުއްވަމުން ގެންދެވި ރަށް، އެހެނަސް މުޅި ރަށް އެއްކޮށް ވަނީ މުޅިން ހަލާކުވެ މުޅިން ވީރާނާވެފަ. އެކަލޭގެފާނު މި ވަޑައިގަތީ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ، ވަޑައިގަތީ އެކަލޭގެފާނުގެ ޙިމާރުގަ، ޙިމާރަށް ސަވާރުވެ ވަޑައިގެން މި ވަޑައިގަތީ. އަދި އެއާ އެކީގަ މި ދެ ބާސްކެޓް ނުވަތަ ދެ އެއްޗެއް، ދެ ވަށިގަނޑެއް ހިއްޕަވައިގެން އޭގެން އެކަތީގަ މި ހުރީ މި ރޮށި. އަދި އަނެކަތީގަ މި ހުރީ މި މޭބިސްކަދުރުން ހެދިފަވާ ދިޔައެއް، މާނައަކީ ޖޫސް ކަހަލަ ފާޑު އެއްޗެއް މި ހުރީ، އޭގެ ދިޔަ ނެގިފަ މި ހުރީ. ކޮންމެއަކަސް އެބޭކަލަކު ވަޑައިގެން، ޢުޒައިރުގެފާނު ވަޑައިގެން އެތާ ފާރެއްގެ ކައިރީގަ އެ ހިސާބުގަނޑެއްގަ އެކަލޭގެފާނު މަޑުކުރެއްވުމަށްފަހުގަ، ޙިމާރު ވެސް އެއްސެވުމަށްފަހުގަ، ދެން އެއާ އެކީގަ ފަރިއްކުޅުވުމަށްޓަކާ، އެ ރޮށި މަޑުކުރެވުމަށްޓަކާ، އެ މޭބިސްކަދުރުން ހެދިފަ ހުރި ދިޔާގެ ތެރެއަށް އެ ލެއްވެވި. ލެއްވުމަށްފަހުގަ އޮށޯވެ ވަޑައިގެންނެވި. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ މުޢުޖިޒާތްތެރިކަން، އެކަލާނގެ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެކަން، އެކަލާނގެއީ ތަކެތި މަރުވުމަށްފަހު އަނެއްކާވެސް ދިރުއްވާ ފަރާތްކަން އެ ބޭކަލަކަށް ދެއްކެވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މުޢުޖިޒާތެއް ދެއްވެވި. ﷲ ވަޙީ ކުރައްވާފަނީ، فأماته الله مائة عام. ފަހެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބޭކަލެއްގެ އަރިހަށް މަރު ގެންނެވީ 100 އަހަރު ވަންދެން. އެހެން ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ އޭރު ޢުޒައިރުގެފާނުގެ އުމުރުފުޅަކީ 40 މަތި ކަމުގަ، 40 އަހަރުފުޅު ކަމުގަ. އެހެންވީމާ 100 އަހަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރު ގެންނެވި. މަރު ގެންނެވުމަށްފަހުގަ، އޭގެ ފަހުގަ އެބޭކަލަކު އަވަހާރަފުޅު ލައްޕާ، މާނައަކީ އެ ހިސާބުން އަވަހާރަވި. 100 އަހަރު. އެ 100 އަހަރުގެ ތެރޭގަ ކަން ހިނގާދިޔަ ގޮތަކީ، އެ ބައިތުލް މަޤްދިސް، ބައިތުލް މަޤްދިސްއަކީ އެއީ މުޤައްދަސް ބިމެއް އެއީ. ކޮންމެއަކަސް އެ ބިމުގެ ޚަބަރު މި ލިބިވަޑައިގަންނަވަނީ އޭރުގެ ބާބިލް ހިސާބުގަ އުޅުނު އޭރުގަ ބަނޫ އިސްރާއީލްގެ މީހުންނަށް މި ޚަބަރު ލިބެނީ ބައިތުލް މަޤްދިސް އެއްކޮށް ހަލާކުކޮށްފިކަމުގެ ޚަބަރު ލިބިގެން، އަނެއްކާވެސް ބަނޫ އިސްރާއީލްގެ މީހުން އެ ހިސާބުން، އިރާގުގެ އެ ހިސާބުން، ބާބިލާ އެ ހިސާބުން އައިސް ބައިތުލް މަޤްދިސްގަ ވަޒަންވެރި ވާން މި ފެށީ. ކޮންމެއަކަސް އެ ވަޒަންވެރި އެތަނުގަ ވާން ފަށާއިރުގަ އެ ބޭކަލަކު މި އޮންނެވީ ހަމަ އަވަހާރަފުޅު ވެފަ. އެހެން 100 އަހަރު ވަންދެން އަވަހާރަފުޅު ވެފަ އޮތީ. އެހެން 100 އަހަރު ވަންދެން އޮތުމަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލެއްގެ އަރިހަށް މަލާއިކަތް ބޭކަލަކު ފޮނުއްވެވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ފޮނުއްވަވާ 100 އަހަރު ފަހުން. އެހެން 100 އަހަރު ވާއިރުގެ މާނައަކީ ދެން އެކަލޭފާނުގެ އުމުރުފުޅު ހުންނާނެ 140 އަހަރުފުޅު ވެފަ. 140 އަހަރުފުޅު ވެފަ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި ހިނދުގަ މި ފޮނުއްވެވީ މަލާއިކަތް ބޭކަލެއް. ފޮނުވުމަށްފަހުގަ އެންމެ ފުރަތަމަވެސް އެބޭކަލެއްގެ ހިތްޕުޅާ އަދި ލޯފުޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދިރުން ދެއްވެވި. ދިރުން ދެއްވެވި. އެހެން ﷲ ސުބްޙާނަހޫ ވަޙީ ކުރައްވާފަނީ، ثم بعثه، ދެން އޭގެ ފަހުގަ އެ 100 އަހަރަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލަކު ފޮނުއްވެވިއޭ. މާނައަކީ އަލުން އަނެއްކާވެސް ދިރުއްވެވި. ދިރުން ދެއްވަވާ އަނެއްކާވެސް ވަޑައިގަތީ. އެހިނދު މި އެބޭކަލަކަށް މި ދެންނެވެނީ. ބައެއް ރިވާޔަތްތަކުގަ ވާގޮތުން އެބޭކަލަކު އެތަނުގަ އޮށޯވެ ވަޑައިގަތީ މެންދުރުހާ އިރުގަ. އެހެން އިރު ހުރި. އެބޭކަލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދިރުން މި ދެއްވެވި. އަލުން އަނެއްކާ ފޮނުއްވެވީ މި އަސުރު ވަގުތުގަ ނުވަތަ އަސުރު ފަހުން އިރުއޮއްސުމުގެ ކުރީގަ، އޭރުވެސް އިރު ހުރި. އެހެން އެބޭކަލަކުގެ އަރިހަށް މަލާއިކަތް ބޭކަލަކު ފޮނުއްވަވާ، އެބޭކަލަކު މި ސުވާލު ކުރައްވަވަނީ، كم لبثت؟ ކަލޭގެފާނު ކިހާ ދުވަހެއް ވަންދެން މިތަނުގަ ހުންނަވައިފީމުތޯއޭ؟ ހަނދުމަކޮށްދެއްވަވަނީ، ކިހާ ދުވަހެއްކަން އެތަނުގަ ހުންނެވި. އެހިނދު އެބޭކަލުން ވިދާޅުވަނީ، قال لبثت يوما أو بعض يوم. ތިމަންނަ މިތަނުގަ މިހުރީ ދުވަހަކު ނުވަތަ ދުވަހެއްގެ ބައެއްގެ. މާނައަކީ 100 އަހަރު އެތަނުގަ އޮންނެވިއިރުވެސް އެކަލޭގެފާނަށް އެ ހީފުޅުވީ އެންމެ ދުވަހެއް ވަންދެނޭ މިތާ މިއޮތީ ތިމަންނަ. ނުވަތަ ދުވާލެއްގެ ބައެއްކަން. އެއީ އެކަލޭގެފާނު އަވަހާރަފުޅު ލެއްޕެވި އިރުގަ އިރު ހުރި މެންދުރު ވަގުތު. އެހެންމަ މިހާރު މިވަނީ އިރުއޮއްސޭ ވަގުތު ވެފަ. އެކަލޭގެފާނު ހީފުޅު ކުރެއްވި ދުވާލުން ބައެއްގައި މި އޮންނެވުނީ. ނުވަތަ އެއް ދުވަހެއް މިވީ. ކޮންމެއަކަސް އެބޭކަލަކު ވިދާޅުވަނީ، قال بل لبثت 100 عام. އެބޭކަލަކު އެ ވަޑައިގެންނެވި މަލާއިކަތް ބޭކަލަކު، އިންސާނެއްގެ ސޫރާގަ ވަޑައިގެންނެވި މަލާއިކަތް ބޭކަލަކު ދަންނަވަނީ، އެހެނަކު ނޫނޭ، ކަލޭގެފާނު 100 އަހަރު ވަންދެން މިތަނުގަ އޮންނަވައިފި. 100 އަހަރު ވަންދެން އޮންނަވައިފި. އެހިނދު އެބޭކަލަކު އަޖައިބުވެ ވަޑައިގެންނެވި. އަޖައިބުވެ ވަޑައިގެން 100 އަހަރު ވަންދެން ތިމަންނަ މިތާ ކިހިނެއް އޮތީ މިކަންކަމާ މެދުގަ އަޖައިބު ވަޑައިގެންނެވި. އެހިނދު އެ މަލާއިކަތް ބޭކަލަކު މި ދަންނަވަނީ، فانظر إلى طعامك وشرابك لم يتسنه. ކަލޭގެފާނު ބައްލަވާށޭ، ކަލޭގެފާނުގެ ކެއުމަށް ތި ގެންނެވި އެއްޗިއްސާ، ތި ބުއިމަށް ގެންނެވި އެއްޗިއްސަށް ބައްލަވާލައްވާށޭ. لم يتسنه، އެއަށް އެއްވެސް ކަހަލަ ތަޣައްޔަރު ކަމެއް އައިސްފައި ނުވޭ. އެހެން އެއްކޮޅުން ބަލާލާއިރު މި ފެންނަނީ ތަޣައްޔަރު ކަމެއް ނެތި. އެހެން މާނަޔަކީ އެކަލޭގެފާނަށް ހީފުޅު ވާ ގޮތަށް މާނަޔަކީ ތިމަންނަ މި ދުނިޔޭގަ ނުވަތަ މިތާ މި ހުރީ 100 އަހަރު ކަމަށް ގަބޫލެއް ނުކުރެވި. ދުވަހެއް ނުވަތަ ދުވަހެއްގެ ބައެއްގެ ތިމަންނަ މި އޮންނެވުނީ މިތަނުގަ. އެއީ ކާރު މި އަނެއް ކެއުމަށްޓަކާ އެ ގެނައި ރޮށިކޮޅާ، އެ ގެނައި މި އަނެއް މޭބިސްކަދުރުގެ އެ ދިޔަޔާ، އެ ބަލާލާއިރު ތާޒާކަން މި ހުރީ. އެ އެއްޗިއްސަކީ ވަރަށް އަވަހަށް ހަލާކުވެދާނެ އެއްޗެއް. އެހެން އެންމެ ފުރަތަމަ އެ މަލާއިކަތް ބޭކަލަކު ވިދާޅުވަނީ ކަލޭގެފާނު ބައްލަވާލައްވާށޭ، ކަލޭގެފާނު ކެއުން ބެއްލެވުމަށްޓަކާ ތި ގެންނެވި ތަކެއްޗެއް. ބައްލަވާލެއްވިއިރުގަ لم يتسنه. އެއްވެސް ކަހަލަ ތަޣައްޔަރު ކަމެއް، ހަލާކުވުމުގެ އެއްވެސް ކަހަލަ އަލާމާތެއް ނެތް. އެކަންނަމަސް ވިސްނާލާ 100 އަހަރުވީ. އެހެންމަ މިކޮޅަކު ނެތް އެއްވެސް ކަހަލަ ތަޣައްޔަރު ކަމެއް. އެކަމު އަނެއްކޮޅަށް މި ބަލާލިއިރުގަ، ދެން އެ މަލާއިކަތް ބޭކަލުން ބަޔާން ކުރައްވަނީ، وانظر إلى حمارك. އަދި ކަލޭގެފާނުގެ ޙިމާރަށް ނިކަން ބައްލަވާލައްވާށޭ. ޙިމާރަށް އެކަލޭގެފާނު ބައްލަވާލެއްވިއިރުގަ، ޙިމާރު މިއޮތީ ކިހިނެއް ވެފަ؟ ޙިމާރު މިއޮތީ ވީރާނާ ވެގެން ގޮސް އެއްކޮށް ކައްޓަށް ވެފަ. މުޅި އެއްކޮށް 100 އަހަރު ވާއިރު ވަނިކޮށް ވިސްނާލާ އޭތި އެއްކޮށް ކިރިޔާ އޭގެ އަސަރެއް ހުރި. ދެން އެހެން ބަޔާން ކުރަނީ، وانظر إلى حمارك، ކަލޭގެފާނު ޙިމާރަށް ބައްލަވާލައްވާށޭ. އޭގެ ޙާލަތު މަތި އަނެއްކޮޅަށް. އެކަލޭގެފާނު ކެއުން ބެއްލެވުމަށްޓަކާ ގެނައި އެއްޗެއް މިހިރީ ތާޒާކަން މަތީގަ. އެހެންނަމަވެސް ޙިމާރު މިއޮތީ އެއްކޮށް ހަލާކު، އެއްކޮށް މި މާނައަކީ މަރުވެގެން ގޮސްފަ، ވީރާނާވެފަ، ފަނާވެފަ. އެހެންވީމަ ނިކަން ވިސްނާ ދެކޮޅުގަ ހުރި ތަފާތު. އެ ކެއުމަށްޓަކާ ގެނައި އެއްޗެއް ތާޒާކޮށް މި ހުރީ. އެހެންނަމަވެސް ޙިމާރު މިއޮތީ އަސްލަކީ ކާއެއްޗެހި މާ އަވަހަށް ހަލާކުވެގެން ދާނެ ޙިމާރަށް ވުރެ. އެއީ ޙިމާރެއްކަމުގަ ވަނީ އެއްޗަކަށް ކާން ނުލިބުނަސް، އެ ކާއެއްޗިއްސަށްވުރެ ފަހުން އޭތި ހަލާކުވެގެން ދާނެ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މުޢުޖިޒާތްތެރިކަމަށް ވިސްނަވާލައްވާ، އޭގެ އަނެއްކޮޅު މިއޮތީ. ކުރިން ހަލާކުވާން ޖެހޭ އެތި ހަލާކު ނުވެ ތާޒާކަން މަތީގަ، އެހެންނަމަވެސް ފަހުން ހަލާކުވާން ޖެހޭ، ވީރާނާވާން ޖެހޭ އެތި މިއޮތީ، މާނައީ ޙިމާރު މިއޮތީ ވީރާނާވެގެން ހަލާކުވެފަ. ދެން އޭގެ ފަހުގަ މި ދަންނަވަނީ، ولنجعلك آية للناس، އަދި ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ މާނައަކީ މަލާއިކަތް ބޭކަލަކު މި ވިދާޅުވަނީ ﷲ ސުބްޙާނަހޫ ވަޙީ ކުރެއްވިއޭ ތިމަން ރަސްކަލާނގެ މީސްތަކުންނަށްވާ ހެއްކެއް ގޮތުގަ، ދަލީލެއްގެ ގޮތުގަ، މުޢުޖިޒާތެއް ގޮތުގަ ކަލޭގެފާނު ލައްވަވާ ހުށީމޭ. وانظر إلى العظام كيف ننشزها ثم نكسوها لحما. ދެން ކަލޭގެފާނު ބައްލަވާށޭ، އެ ހިމާރުގެ ކަށިތައް އުފެދިގެން އަންނަނީ ކިހިނެއްކަން. އުފެދިގެން އަންނަނީ ކިހިނެއްކަން. އެއް ކަށިގަނޑަކަށްފަހު އަނެއް ކަށިގަނޑެއް ޖެހެމުން، ގުޅެމުން، ގުޅެމުން ގޮސް، އޭގެ މުޅި އެއްކަލަ ހަށިގަނޑު، މާނަ ހުރިހާ ކަށިތަކުން އޭގެ ސޫރަ އެއްކޮށް ފާޅުވާން ފެށި. ثم نكسوها لحما. ދެން އޭގެ ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެޔަށް މަސް އަރުއްވަވަނީ ކިހިނެއްކަން ވިސްނަވާށި، ބައްލަވާށި. ކަލޭގެފާނު ބައްލަވާށި، ކިހިނެއްކަން މަސް އެ އަރުއްވަވަނީ. އެހެންކޮށް، ކޮންމެއަކަސް މި ހުރިހާ ކަމެއް މިގޮތަށް އަޖާއިބުކޮށް، މިގޮތަށް ހިނގާ ދިޔާމަ، އެބޭކަލަކު ބުނެ، فلما تبين له، އެބޭކަލަކަށް މި ހުރިހާ ކަމެއް ބަޔާންވެ، ލޯމަތިން ފާޅުވެގެން ދިޔާމަ، އެބޭކަލަކު ދަންނަވަނީ، قال أعلم أن الله على كل شيء قدير. އެބޭކަލުން ދަންނަވަނީ، ތިމަންނަޔަށް އެނގިއްޖެޔޭ. މާނަ ތިމަންނަ ރަނގަޅަށް ޔަޤީން ކުރެވި، ރަނގަޅަށް އެނގިއްޖެޔޭ، أن الله على كل شيء قدير. ހަމަ ކަށަވަރުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެކަން. ކޮންމެ ކަމަކަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެކަން. އެހެން މި އަޖާއިބު ކުރަނިވި ކަންތައްތައް ފެނުނު ހިނދުގަ. މާނައަކީ އެއްވެސް ހާލެއްގަ ކުރިން ދެންނެވި ގޮތަށް ކުރިން އެއްވެސް ހާލެއްގަ އެބޭކަލުން އެކަން ގަބޫލު ނުކުރައްވާތީކީ ނޫން. އެހެންނަމަވެސް އިތުރަށް ޔަޤީންކޮށްދެވުމަށްޓަކާ ލޯމަތިން އެކަންކަން ފެނުނީމަ އެ ޔަޤީން ކުރެވޭލެއް ބޮޑުވާނެތީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މުޢުޖިޒާތް ލައްވާފަ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވާފަނީ، ولنجعلك آية للناس. ތިމަން ރަސްކަލާނގެ ތިބާ ލައްވަވާނަމޭ، ކަލޭގެފާނު ލައްވަވާނަމޭ، މީސްތަކުންނަށްވާ ހެއްކެއްގެ ގޮތުގަ، ދަލީލެއްގެ ގޮތުގަ ލައްވަވާނަމޭ، މުޢުޖިޒާތެއްގެ ގޮތުގަ ލައްވަވާނަމޭ. ކޮންމެއަކަސް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވާފަނީ މިހާ ހިސާބަށް. މިހާވަރަށް ބަޔާން ކޮށްދެއްވާފަނީ، އެބޭކަލަކު ބަޔާން ކުރެއްވި ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ކަމަކަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެކަން ތިމަންނަޔަށް މިހާރު ޔަޤީންވެ، ރަނގަޅަށް ލޯމައްޗަށް ފެނި، ރަނގަޅަށް ޔަޤީން ވެއްޖެ ކަމުގަ. ތަފްސީރު ޢިލްމުވެރިންނާ އަދި އެފަދައިން ބައެއް ރިވާޔަތްތަކުގަ އައިސްފަވަނީ، އޭގެ ފަހުގަ އެ ބޭކަލަކު މި ވަޑައިގަންނަވަނީ، އެ ބޭކަލަކު އެ އޮންނެވި މަޤާމުން ތެދުވެ ވަޑައިގެން، އެ އޮންނެވި ތަނުން ތެދުވެ ވަޑައިގެން، މި ވަޑައިގަންނަވަނީ އެކަލޭގެފާނުގެ ގެކޮޅު ހުރި ތަނަށް. މިކަމަށް ވިސްނާ ފަހުން ކަންތައްތައް ހިނގާދިޔަ ގޮތް މި ބައެއް ޢިލްމުވެރިން އެބޭކަލުން ތަފްސީރުތަކުގަ ބަޔާން ކުރައްވާފައި. އެކަލޭގެފާނުގެ ގެކޮޅަށް މި އަދި ވަޑައިގަންނަވަނީ. ވަޑައިގަންނަވާއިރުގަ އެ ގެކޮޅުގަ ވޭ މުސްކުޅި އަންހެނެއް. އެއީ 120 އަހަރު ވެފަވާ މުސްކުޅި އަންހެނެއް. މި މުސްކުޅި އަންހެނާއަކީ މީ ހަގީގަތުގަ އުޒައިރުގެފާނަށް ޚިދުމަތްކޮށްދިނުމުގަ އުޅުނު އަންހެނެއް. އެ އަންހެން ކުއްޖާ ނުވަތަ މީހާގެ އޭނަގެ 20 އަހަރުގަ އުޒައިރުފާނު ވަނީ ގެއްލިފަ ވަނީ. އެހެން އުޒައިރުގެފާނު ކަންތައްތައް އެންމެ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ އެކަކީ މި އަންހެން ބޭކަނބަލެއް. އެހެން 20 އަހަރުގަ ވަނީ ގެއްލިފަ. މާނަ އެކަލޭ މި އަންހެން މީހާގެ އުމުރު 20 އަހަރުގަ އޭރު ޚިދުމަތް ކޮށްދޭން އުޅުނީ އުޒައިރުގެފާނަށް. އެހެން 20 އަހަރު ފަހުން ވީ ގޮތެއް ނޭނގުނު އުޒައިރުގެފާނަކަށް. ކޮންމެއަކަސް އުޒައިރުގެފާނު ވަޑައިގެން މި ސުވާލު ކުރައްވަވަނީ އެ އަންހެން މީހާޔާ، މީ އުޒައިރުގެފާނު، މާނަ މީ އުޒައިރުގެ ގެ ހެއްޔޭ؟ ގެތޯ މި ގެޔަކީ މި؟ އެހިނދު އެ އަންހެން މީހާ އޭރު މިހިރީ 140 އަހަރު ވެފަ. 140 އަހަރު ވެފަ މި ހުރީ. މާނަ 120 އަހަރު ވެފަ މި ހުރީ. އެހެން އެއީ އުޒައިރުގެފާނު އަވަހާރަވި 100 އަހަރާ އެކީގަ އަދި އޭރުގަ އޭގެ ކުރީގަ ވީ 20 އަހަރާ އެކީގަ. އެހިނދު ސުވާލު އެ އަންހެން މީހާ މި ދަންނަވަނީ، އާއެކޭ މީ އުޒައިރުގެ ގެ. މީގެ ކުރިން ދުވަހަކުވެސް އުޒައިރު ގެއްލުނު ފަހަކުންނެއް ތިމަންނަޔާ އުޒައިރާ ބެހޭގޮތުން އެއްވެސް މީހަކު ސުވާލު ކޮށްފައެއް ނުވެޔޭ. ތި ކާކު ހެއްޔޭ ތި؟ އެހިނދު އެބޭކަލުން ދަންނަވަނީ ތިމަންނަޔަކީ މީ އުޒައިރޭ. ތިމަންނަޔަކީ މީ އުޒައިރޭ. އެހިނދު އަންހެން މީހާ މި ބުނަނީ އުޒައިރުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރައްވާ ދުޢާއެކޭ. އޭރު ލޯފަންވެފަ ވަނީ. މުސްކުޅިކަމުން ގޮސް ލޯފަންވެ ނުހިނގޭވަރު ވެފަ ވަނީ އެ އަންހެން މީހާ. ތިމަންނަ ދުޢާ ކޮށްދެއްވާށޭ، ތިމަންނަގެ ލޮލަށް އަލުން، މި މާނަ އަލުން ފެނުން ދެއްވެވުމަށް ދުޢާ ކޮށްދެއްވާށޭ. އެއީ ތިމަންނަ އެކަން ދެކުމަށްޓަކައި، މާނައަކީ ކަލޭގެފާނު ދެކުމަށްޓަކައި. ކޮންމެއަކަސް އުޒައިރުގެފާނު ދުޢާ ކުރެވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަންހެން މީހާގެ ލޮލުގެ ފިނިކަން، މާނައަކީ ފެނުން ދެއްވަވާ، އަދި މިފަދައިން އެއާ އެކީގަ ހިނގުމުގެ ބާރުވެސް ދެއްވެވި. އެހިނދު އެ އަންހެން މީހާއަށް އެނގުނު އެއީ އުޒޭރު. އެއީ ގެއްލުނު އިރުގަ ހަމަ ހުރި ގޮތަށް އެކަލޭގެފާނު މި ހުންނެވި. އެ އުމުރުގަ މި ހުންނެވި. އެ އަނެއްހެން ބުނާ މުޅިން ތަފާތުވެފަ. އެ އަންހެން މީހާ، އެ އަންހެން ކުއްޖާ ހަގީގަތުގަ މީ އުމުރުން ހަގު މީހެއް. ހަގު މީހެއް. އެހެން ނަމަވެސް، 100 އަހަރު ފަހުން އައިރު މީ 120 އަހަރު ވެފަ. އެހެން ނަމަވެސް އުޒައިރުގެފާނު މި ހުންނެވީ އޭރު ގެއްލުނު އިރުގަ ފަދައިން 40 އަހަރު. އެހެން ވަރަށް ރަނގަޅަށް ސާފު އެނގިއްޖެ އެއީ އުޒައިރުގެފާނު. އެ ސޫރާގަ އެ ގޮތުގަ އެ ހުންނެވީ. އެއްވެސް ކަހަލަ ބަދަލެއް ނައިސް ހުންނެވީމަ. ކޮންމެއަކަސް އެ އަންހެން މީހާ މި ކުރި ކަމަކީ އުޒައިރު ގޮވައިގެން، އުޒައިރުގެ ހުރި ދަރިކަލެއް، އޭރުގަ އެ ދަރިކަލުންގެ އުމުރަކީ 113 އަހަރު ކަމަކަށް އައިސްފަ. އެ މާނައީ 13 އަހަރުފުޅުގަ އެ ދަރިކަލުންގެ 13 އަހަރުފުޅުގަ އުޒައިރުގެފާނު ގެއްލިފަވަނީ. ކޮންމެއަކަސް އެ ދަރިގެ، މި އެ ދަރިފުޅުގެ ގާތަށް ދިޔައިރުގަ 113 އަހަރު ވެފަ މި ހުރީ. އެ ދަރިފުޅު މި ބުނަނީ ތިމަންނަގެ ބައްޕަގެ، ތިމަންނަގެ ބައްޕަ މާނައަކީ އުޒައިރު، އުޒައިރުގެ ހުންނާނެ ދެ ކޮނޑު ދެމެދުގަ އިންނާނެ ލަފެއް. ދެ ކޮނޑު ދެމެދުގަ އިންނާނެ ލަފެއް. އެހިނދު ބެލި އިރުގަ އެ ލައް ހަމަ އަބައިން އިން ގޮތަށް. އެ މާނަ ހިސާބުން ފާޅުވީ އެއީ އެކަލޭގެފާނަކީ އެއީ އުޒައިރުގެފާނު ކަމުގަ. ކޮންމެއަކަސް މިކަން ހަގީގަތުގަ ބަނޫ އިސްރާއީލްގެ މީހުންގެ ތެރޭގަ ވަރަށް ބޮޑު އަޖައިބު ކުރަނިވި ކަމެއް ކަމުގަ ވެގެން ދިޔައީ. އަދި އެފަދައިން އުޒައިރުގެފާނަކީ އެއީ ކުރީގަ ބަޔާންވެ ދިޔަ ގޮތަށް ތައުރާތު ހިތުދަސް ބޭކަލެއް ކަމުގަ އައިސްފަވަނީ. ކޮންމެއަކަސް އޭގެ ފަހުގަ ކުރީގަ ބައިތުލް މަޤްދިސް ހަލާކުކުރިއިރުގަ، ހަލާކުވެގެން ދިޔައިރުގަ ތައުރާތު ވެސް ވަނީ ގެއްލިފަ. ސީދާ ހިތުދަސް އެއްވެސް މީހަކު ނެތް. އޭގެ ވަކި ވަކި ބައިތައް ހިތުދަސް މީހުން މި ހުރީ. ކޮންމެއަކަސް އެމީހުން މި އެދުނީ އުޒައިރުގެފާނު ކިބައިން އަލުން އަނެއްކާ ތައުރާތު ލިޔެދިނުމަށް. ތައުރާތު އަނެއްކާ ލިޔެދިނުމަށް. އެކަލޭގެފާނު ތައުރާތު ހިތުދަސް ބޭކަލެއް. ކޮންމެއަކަސް އެކަލޭގެފާނުގެ އެ ހިތުން ތައުރާތު އަނެއްކާ ލިޔެދެއްވި އެ ވާ ގޮތަށް ބަޔާން ކޮށްދެއްވެވި. ކޮންމެއަކަސް މި ކަމާ އެކީގަ އޭގެ ފަހުގަ އުޒައިރުގެފާނު އެބައިމީހުންގެ ތެރޭގަ އުޅުއްވަވަނިކޮށް، މަރު އަނެއްކާވެސް މި އެކަލޭގެފާނު އަނެއްކާ މަރު ހިއްޕެވުނު. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ އުޒައިރުގެފާނު ވަޑައިގެންފަ ވަނީ ދާވޫދުގެފާނާ ސުލައިމާނުގެފާނަށް ފަހުގަ، އޭގެ ފަހުން، މާނައަކީ ސުލައިމާނުގެފާނަށް ފަހުގަ، އަދި އެފަދައިން މި ޒަކަރިއްޔާގެފާނާ ޔަޙްޔާގެފާނުގެ ކުރިން ކަމުގަ، އެ ދެމެދުގަ ކަމުގަ މި އުޒައިރުގެފާނު ވަޑައިގެންފަ ވަނީ. ކޮންމެއަކަސް މިގޮތަށް މިކަން ވަނިކޮށް، އޭގެ ފަހުގަ، އޭގެ ޒަމާންތައް ފާއިތުވުމަށްފަހުގަ ވަކި ހިސާބަކުން ބަނޫ އިސްރާއީލުގެ މީހުންގެ ތެރެއިން މީހުން އުޒައިރުގެފާނަށް މާތްކޮށް ހިތަމުން ހިތަމުން ގޮސް، އެންމެ ފަހުން އެމީހުން މާތްކުރީ މޫސާގެފާނަށްވުރެން ވެސް އުޒައިރު މާތްކަމުގަ. އެއީ މޫސާގެފާނަށް ވެސް ތައުރާތު ލިބިވަޑައިގެންނެވީ މި ފިލާތަކެއްގެ ލިޔެފަވާ ގޮތުގަ. އެހެންނަމަވެސް އުޒައިރުގެފާނު މުޅި ތައުރާތު އެއްކޮށް ހިތުދަސް ކުރައްވާ އަދި ހިތުން މުޅި ތައުރާތު އެއްކޮށް ލިޔުއްވާފަވާތީއާ އެކީގަ އަދި މާތްކޮށް ހިތަމުން ހިތަމުން ގޮސް އެމީހުން އެންމެ ފަހުން ދައުވާ ކުރަން ފެށީ އުޒައިރަކީ، އުޒައިރުގެފާނަކީ އެއީ ﷲ ގެ ދަރިކަލެއް ކަމުން. އެމީހުންގެ ގަބޫލު ކުރުމަކީ، ޔަހޫދީންގެ ގަބޫލު ކުރުމަކީ އެއީ އުޒައިރަކީ، އުޒައިރުގެފާނަކީ ﷲ ގެ ދަރިކަލެއް ކަމުގަ. ނަޞާރާއިން މި ގަބޫލު ކުރަނީ ޢީސާގެފާނަކީ ﷲ ގެ ދަރިކަލެއް ކަމުގަ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަން ބަޔާން ކުރައްވަވާ ތައުބާ ސޫރަތުގެ 30 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވަނީ، وقالت اليهود عزير ابن الله. އެހެންމަ ޔަހޫދީން ބުންޏޭ އުޒައިރުގެފާނަކީ ﷲ ގެ ދަރިކަލެކޭ. وقالت النصارى المسيح ابن الله. އަދި ނަޞާރާއިން ބުނޭ އަލްމަސީޙް، މާނައަކީ ޢީސާގެފާނަކީ ﷲ ގެ ދަރިކަލެކޭ. އެހެން އެމީހުން، މާނަ އެ ދެބައި މީހުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރިކަލެއް ވާ ކަމަށް އެ ދެބައި މީހުން މި ތުހުމަތު ކުރަނީ. އެހެން މިގޮތުން ޔަހޫދީން ތުހުމަތު ކުރާ ގޮތުގަ ނުވަތަ އެމީހުން ބުނާ ގޮތުގަ ﷲ ގެ ދަރިކަލެއް ކަމުގަ އުޒައިރުގެފާނަކީ އެއީ. އެމީހުން އުޒައިރުގެފާނަށް މާތްކޮށް ހިތުމުން ގޮސް ހައްދުފަހަނައަޅާ އެބައި މީހުން ދިޔައީ. ކޮންމެއަކަސް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކޮށްދެއްވާފަ ހާދިސާ ބަޔާންވެ މިދިޔައީ. މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ ފައިދާތަކުގެ ތެރެއިން ހިމެނޭ އެންމެ ފުރަތަމަ ފައިދާއަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެހާ ކަމަކަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެކަން. އެއީ ކުރީގަ ބަޔާންވެ ދިޔަ ގޮތަށް 100 އަހަރު ވަންދެން މަރު ގެންނެވުމަށްފަހުގަ އަނެއްކާވެސް ދިރުއްވެވި. އަދި މިފަދައިން މި އުޒައިރުގެފާނަށް ﷲ ސުބްޙާނަހޫ ދައްކަވާ ދެއްވާފަވަނީ ކިހިނެއްކަން ދިރުން މި އަންނަނީ ވެސް. އެކަން ވެސް މިވަނީ ބަޔާންކޮށް ދެއްވާފަ މި ހާދިސާގެ. ދެވަނަ ފައިދާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް އަންގައިދޭ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތުގަ ލައްވާފާ ކަންތައްތަކަށް އަޅުގަނޑުމެން ބަލާ، ވިސްނާ، ފިކުރުކޮށް ހެދުމަކީ މީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އެހެންވީމަ ނިކަން ވިސްނަވާލައްވާ، އެ މަލާއިކަތް ބޭކަލަކު ވަޑައިގެން ޢުޒައިރުގެފާނަށް މި ދަންނަވަނީ ކަލޭގެފާނު ބައްލަވާލައްވާށޭ. މާނަޔަކީ ބައްލަވާ ވިސްނާ ފިކުރު ކުރައްވަވާށޭ. ކަލޭގެފާނުގެ ކެއިން، އަނެއް ކެއިން ބެއްލެވުމަށްޓަކާ ތި ގެންނެވި ތަކެއްޗާ މެދުގަ. އަދި އެފަދައިން ކަލޭގެފާނު ބައްލަވާ ވިސްނާ ފިކުރު ކުރައްވާ، އަނެއް ބައްލަވާށޭ ޙިމާރު ކިހިނެއްކަން އެ ދިރިގެން އެ އައީ. އެހެން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއްކަން މި ކާއިނާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ އެންމެހާ ތަކެތި، ގަސްގަހާ ގެއްސާ، އިރާ ހަނދާ ތަރިތަކާ، މި އެންމެހާ ތަކެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނެތުމުގެ ތެރެއިން ޚަލްޤު ކުރައްވާ، މި އެންމެހާ ތަކެތި ވަކި ނިޒާމެއްގެ ތެރެއިން ލައްވާފަވަނީ ކޮން ގޮތަކަށްކަން. އޭރުން ހަގީގަތު އެނގޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެހާ ކަމަކަށް ކުޅަދުންވަންތަ، އެންމެހާ އެއްޗެއްގެ، އެންމެހާ ކަމެއްގެ ބާރު ލިބިވޮޑިގެންވާ ފަރާތްކަން. މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ އަނެއް ފައިދާއަކީ މީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ކުޅަދުންވަންތަ ފަރާތްކަން. އެއީ، ޤިޔާމަތް ދުވަހުގަ މީސްތަކުން އަނެއްކާ އަނބުރުވާ، މާނައަކީ އަނބުރާ އަނެއްކާ އެބައިމީހުންނަށް ދިރުން ދެއްވަވާ، އެބައިމީހުން އަނެއްކާ ފުރާނަ އަޅުއްވަވާ، އެބައިމީހުން ފޮނުވުމަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ ކަލާނގެ. އެކަލާނގެ ބަޔާން ކޮށްދެއްވާފަވަނީ 100 އަހަރު މަރު ގެންނެވުމަށްފަހު އެކަލާނގެ އެވަނީ އަލުން އަނެއްކާ ދިރުއްވާފަ ދުނިޔެމަތިން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދައިން އެންމެހާ މީސްތަކުން ޤިޔާމަތް ދުވަހުގަ އެބައިމީހުން ދުނިޔަވީ ޙަޔާތުގެ ދުވަސްތައް ނިމުމަށްފަހު، މަރުވުމަށްފަހުގަ، ފަނާވެ ވީރާނާ ވުމަށްފަހުގަ، އެކަލާނގެ ކުޅަދުންވަންތަ ފަރާތްކަން އެއީ، ޤިޔާމަތް ދުވަހުގަ އަނެއްކާވެސް އަލުން އެބައިމީހުން ހަށިތަކާ އެކުގަ، ފުރާނަޔާ އެކީގަ، އަނެއްކާ އާދެ ދިރުން ލައްވާ އަނެއްކާ ފޮނުވުމަކީ. އެހެން މިކަން އަޅުގަނޑުމެންނަށް މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް އެނގެންދޭ. އަދި އިރާދަކުރެއްވިއްޔާ އިންޝާﷲ މާދަމާ އިތުރު އެހެން ހާދިސާއަކަށް އިރާދަކުރެއްވިއްޔާ ބައްދަލުކޮށްލާނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މި ކާއިނާތުގަ އެކަލާނގެ ލައްވާފަވާ، އެކަލާނގެ ޤުދުރަތްވަންތަ ކަމާ، އެކަލާނގެ ވޮޑިގެންވާ ކަމާ، އެކަލާނގެ ޢިލްމުފުޅުގެ މަތިވެރިކަމާ މި ހުރިހާ ކަމަކަށް ދަލީލު ކޮށްދޭ އެންމެހާ ދަލީލުތަކާ މެދުގަ، މަޚްލޫޤާތްތަކާ މެދުގަ ވިސްނާ ފިކުރު ކުރާ ބައެއްކަމުގަ ލެއްވެވުން. އަދި އެފަދައިން އެފަދަ އެންމެހާ ކަމަކުން ޢިބްރަތް ޙާޞިލު ކުރަން ދަންނަ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލެއްވެވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى اللهم وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.